ދިވެހިރާއްޖޭގެ އަޑުގެ ޔޫޓިއުބް ޗެނަލަށް ސަބްސްކްރައިބް ކުރައްވާ. އެންމެ ފަހުގެ އަދާހަމަކުރުންތައް ހޯއްދެވުމަށް ބެލް އައިކަންއަށް ފިއްތަވާލައްވާ. ފަޖުރު ތަރި. އައްސަލާމު ޢަލައިކުމް. އަލީ ޢަބްދުﷲ މިރޭވެސް މި ބައްދަލުކޮށްލީ ފަޖުރު ތަރި މި ސިލްސިލާގެ ޕްރޮގްރާމަކާއެކު. އަދި މި ސިލްސިލާގެ މިހާރު އަޅުގަނޑުމެން ގެނެސްދެމުންދާ ދާއޫދު ޢަލައިހިއްސަލާމުގެ ވާހަކަޔާއެކު. އެނގިވަޑައިގަންނަވާ ފަދައިން މި ސިލްސިލާއަކީ ޤުރުއާނުގަ ނަންގަނެވިފައިވާ 25 ރަސޫލު ބޭކަލުންގެ ރިސާލަތުތަކާ، އެ ރިސާލަތުތަކުގެ މައްޗަށް ކީރިތި ޤުރުއާނާ މާތް ރަސޫލާގެ ޙަދީޘްފުޅުގެ އަލީގަ އަދި ބައެއް ޢިލްމުވެރިން ލިޔުއްވާފަ ހުރި ލިޔުއްވުންތަކުގެ މައްޗަށް ބަލަމުންދާ ޕްރޮގްރާމެއް. އަދި މިހާރު އަޅުގަނޑުމެން މި ހުށަހަޅަމުންދަނީ ދާއޫދު ޢަލައިހިއްސަލާމުގެ ވާހަކަ. މިރޭވެސް ޕްރޮގްރާމް ކުރިޔަށް ގެންގޮސްދެއްވާނީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލް. އަލްއުސްތާޛް މޫސާ ނިޒާރ އިބްރާހީމް. އާދެ، އަޅުގަނޑުމެންނަށް މިހާރު އެނގެން އެދަނީ ބަނީ އިސްރާއީލް ބާގާގެ މީހުން އެމީހުންގެ ޙާލަތު އެމީހުންނަށް އަމިއްލައަށް އެނގި އެކަމަށް އިޢުތިރާފްވެ، މިހާރު ދެން އެމީހުން މަސައްކަތް ކުރަމުން ގެންދަނީ އެމީހުން އެ ތިބަ ނިކަމެތި ޙާލަތުން ސަލާމަތް ވެވޭނެ ވަގުތަކަށް ނުވަތަ އެކަހަލަ ދުވަހަކަށް. އާދެ، ކޮންމެ ގޮތެއްވިޔަސް އެމީހުން މަސައްކަތް ކުރަމުން މި ގެންދަނީ އަނެއްކާވެސް އެމީހުން ކުރިން ތިބި ރަނގަޅު ހެޔޮ ޙާލަތަށް ރުޖޫޢަ ވެވޭތޯ. އާދެ، މިކަމުގަ އަޅުގަނޑުމެން އަބަދުވެސް މި ވާހަކައިގަ ފާހަގަކުރާ އެންމެ މުހިއްމު ނުކުތާއަކީ، ބަނީ އިސްރާއީލް މީހުންނަކީ އެމީހުންގެ ގާތަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވާ ނަބީންނާ ރަސޫލުންގެ ރިސާލަތަށް ފުރިހަމައަށް ތަބާވާ ބައެއް ނޫންކަން. އަބަދުވެސް އެމީހުން އެމީހުންގެ އަމިއްލަ ގޮތް އިސްކޮށް، އެހެން އެމީހުންގެ ޢަމަލުތައް ބަހައްޓަމުން ގެންދާތީ އެމީހުންނަށް މި ނިކަމެތިކަން އަންނަނީ. މިތަނުގަ އަނެއްކާވެސް އަޅުގަނޑުމެން މި ފާހަގަކުރެވެނީ، އެގޮތުން އެމީހުންގެ ޙާލަތު ދަށްވުމުގެ ސަބަބުން އެމީހުން އަމިއްލައަށް އެކަން ރަނގަޅުކުރުމަށް އެދިގެން އަންނަތަން. އެހެންނަމަވެސް އެމީހުންގެ ނިޔަތް އޮތްގޮތް އަޅުގަނޑުމެންނަށް ފަހުން އެނގޭނެ. އަދި ކޮންމެއަކަސް ޠާލޫތު އެމީހުން ގާތަށް މަލިކެއްގެ ގޮތުގަ ނުވަތަ ރަސްކަލެއްގެ ގޮތުގަ ފޮނުއްވުނީ އެއީ އެމީހުންނަށް އެކަލޭގެފާނުގެ މަސައްކަތްޕުޅުން އަނެއްކާވެސް ހެޔޮ މަގަށް އެމީހުންނަށް ގެނެވޭތޯ ނުވަތަ އެމީހުން ގެނައުމަށްޓަކާ. އާދެ، ދެން ޤުރުއާނުގަސް އަޅުގަނޑުމެންނަށް އެ ވާހަކަތައް ބަޔާންކޮށްފައިވާ ގޮތް އަޅުގަނޑުމެންނަށް އެނގި ހިނގައްޖެ. މި ޠާލޫތު އެމީހުން ގާތުގަ އެ ހަނގުރާމަ ތައްޔާރުވުމަށާ، ހަނގުރާމައިގެ ބޮޑު ލަޝްކަރު ތައްޔާރު ކުރުމަށް މި އެދިވަޑައިގަންނަވާ. އެއަށްފަހުގަ އެ ހަނގުރާމައިގެ ލަޝްކަރު ތައްޔާރުކޮށް އެމީހުން ހަނގުރާމައަށް ނިކުމެގެން ދަނީ އެއީ ޖާލޫތާ ހަނގުރާމަ ކުރުމަށްޓަކާ. އާދެ، ހަނގުރާމައިގެ ވާހަކަތައް އަޅުގަނޑުމެން ތަންކޮޅެއް ޚުލާޞާ ގޮތެއްގަ މި ކަންތައްތައް ހިނގާދިޔަ ގޮތް ބަޔާންކޮށްލަން މުހިއްމުވާނެ ކަންނޭނގެ މިތާގަ އަޅުގަނޑުމެންނަށް އެކަންތައް ހިނގާދިޔަ ގޮތް ސާފު ކުރުމަށްޓަކާ. އާދެ، މިގޮތުން ޠާލޫތު ބަނީ އިސްރާއީލް މީހުންގެ ލަޝްކަރު ތައްޔާރުކޮށް ޖާލޫތާ ހަނގުރާމަ ކުރުމަށްޓަކާ ނިކުމެގެން ސަހަރާގަ، ސަހަރާގަ އަޅުގަނޑުމެން ދަންނަވަނީ އާދެ، ބިންތަކުގަ، އެ ސަރަހައްދުގެ ބިންތައް މި އޮންނަނީ ހަނަފަސް ސަހަރާގެ ގޮތުގަ. ސަހަރާގަ އެމީހުން މި ނިކުމެ ދަތުރު ކުރަމުން ދިޔަ ވަގުތުގަ އެމީހުންނަށް ފެނަށް އިންތިހާއަށް ބޭނުންވާ ހާލަތަކަށް އެމީހުން ދިޔަ. އަދި ފެން ބޮއެގަނެގެން ފެނަށް ބޭނުންވާ ހާލަތަކަށް ދިޔަ. އެކަމަކު އެވަގުތުގަ ޠާލޫތު ވިދާޅުވަނީ ނުވަތަ އެކަލޭގެފާނު ބޭނުންފުޅުވި ބަނީ އިސްރާއީލް މީހުންގެ އެ ވީ ވަޢުދުގެ ތެދުކަން ދެނެގަތުމަށްޓަކާ. އަދި އެމީހުން ބުނެފަ އޮތީ، އެމީހުންގެ ނަބިއްޔާގެ އަރިހަށް ގޮސް މި ދަންނަވަނީ އެމީހުންނަށް މަލިކަކު ފޮނުވާދޭށޭ، އެމީހުން އެބޭފުޅަކާއެކު ހަނގުރާމަކޮށް އެމީހުންނަށް ރަނގަޅު ގޮތް ހޯދުމަށްޓަކާ. ދެން އެ ހަނގުރާމައިގަ ބައިވެރިވާނެ ކަމުގެ ވާހަކަ އެމީހުން ބުނެފަވެސް އެބަ. އެހެންނަމަވެސް، މިތަނުގަ އަޅުގަނޑު ކުރިންވެސް ދެންނެވިހެން ޠާލޫތު ބޭނުންވެވަޑައިގަންނަވަނީ އެމީހުން އެބުނި ވާހަކައިގެ ތެދުކަން މި ތަޖުރިބާ ކުރެއްވުމަށް ކިހާ ވަރުގަދަ ތެދުވެރިކަމެއްގަތޯ އެމީހުން ތިބީ. ދެން އެކަލޭގެފާނު ވިދާޅުވަނީ، ލަޝްކަރުގެ އެއްވެސް މީހަކު، އާދެ، އެ ބަނީ އިސްރާއީލް މީހުންނަށް މުޚާޠަބުކޮށް ހަގީގަތުގަ އެމީހުން އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ އެކަލޭގެފާނު އެހެން ވިދާޅުވަނީ، އެއްވެސް މީހަކު ކުރިމަތިން ފެންނަން ބައްދަލުވާނެ ކޯރެއްގެ ވާހަކަ، އާދެ، ކޯރެއް ފެންނާނެ، އެކަމު އެ ކޯރުން ފެން ބޮއެގެން ނުވާނެ. މި ވާހަކަތައް އަންނަނީ އެގޮތުން. އެ ހަގީގަތުގަ އެމީހުންގެ ވެރިމީހާގެ އަމުރަށް ކިޔަމަންވަނީ ކިހާވަރަކަށްތޯޔާ، އެމީހުންގެ ތެދުވެރިކަން ހުރީ ކިހާވަރަކަށްތޯޔާ، މިކަންކަން ތަޖުރިބާ ކުރެއްވުމަށްޓަކާ، ބެއްލެވުމަށްޓަކާ. އެކަމު ކަންދިމާކުރި ގޮތުން އެ ކޯރަކާ ހަމަޔަށް ދެވުނު ހަމަ ތަނާހެން، ލަޝްކަރުގެ ގިނަ މީހުން ގޮސް، ބަނީ އިސްރާއީލް ބާގާގެ މީހުންގެ ވާހަކަ، އެ ލަޝްކަރުގެ ގިނަ މީހުން ގޮސް އެ ކޯރުން ފެން ބުއި ކަމަށް އެބަވޭ. ދެން މި ޠާލޫތު ވިދާޅުވެފަ އޮތީ، އެމީހުންނަށް ލަޝްކަރު މުޚާޠަބުކޮށް ވިދާޅުވެފަ އޮތީ، އެ ކޯރުން ފެން ބޮއެފި ކަމަށް ވަންޏާ އެމީހަކު މި ލަޝްކަރު ދޫކޮށް ޖެހޭނީ ދާށޭ. ދެން އެހެންވީމަ މިތަނުން މި ފެންނަ ގޮތަކީ އަޅުގަނޑުމެންނަށް އެ ބޮޑު ލަޝްކަރުގެ ގިނަ ބަޔަކު އެ ކޯރުން ފެން ބުއިމުގެ ސަބަބުން އެމީހުން ހަނގުރާމައާ ވެސް ވަކިވެގެން ދާތަން. ދެން މި ތިބެނީ ނިކަމެތި މަދު މީސްކޮޅެއް ޖާލޫތާ ހަނގުރާމަ ކުރުމަށްޓަކައި. އެހެންވީމަ މި ހާދިސާ އަސްލުގަ މި ލަޝްކަރުގެ ހަނގުރާމައިގެ މައިދާނަށް ދިޔުމުގެ ކުރީގަ ހިނގާފައި ވަރަށް މުހިއްމު ކަމެއް މި. އެހެން މިކަމުން އެމީހުންގެ ބަނީ އިސްރާއީލް ބާގާ އެމީހުންގެ އީމާންތެރިކަމާ، އެމީހުން އެމީހުންގެ ވެރިންނަށް ކިޔަމަންތެރިވުމާ، ﷲގެ އަމުރުފުޅަށް ކިޔަމަންތެރިވުމާ، މިހެން ގޮސް މިކަހަލަ ވަރަށް ގިނަ ކަންތައްތަކެއް ތަޖުރިބާ އަނެއްކާވެސް ކުރެވިގެން ދިޔަކަން ފާހަގަ ކުރެވޭ. އާދެ، މިކަމާ ގުޅޭގޮތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޤަރާ ސޫރަތުގަ ވަޙީ ކުރައްވާފަވޭ. އަދި އެ ސޫރަތުގެ 49 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވަނީ، فلما فصل طالوت بالجنود قال إن الله مبتليكم بنهر فمن شرب منه فليس مني ومن لم يطعمه فإنه مني إلا من اغترف غرفة بيده فشربوا منه إلا قليلا منهم فلما جاوزه هو والذين آمنوا معه قالوا لا طاقة لنا اليوم بجالوت وجنوده قال الذين يظنون أنهم ملاقو الله كم من فئة قليلة غلبت فئة كثيرة بإذن الله والله مع الصابرين. މި އާޔަތުގެ މާނަޔަކީ، ދެން ޠާލޫތު އޭނާގެ ލަޝްކަރާގެން ކުރިޔަށް ހިނގައިގެން ހިނދު އޭނާ ބުންޏޭ، ހަމަ ކަށަވަރުން ﷲ ކޯރެއް މެދުވެރި ކުރައްވާ ކަލޭމެންގެ އީމާންކަން އިމްތިޙާނު ކުރައްވާނެތެ. ވީއިރު ހަނދުމަ ކުރާށޭ، އެ ކޯރުން ފެންބޮއެފި މީހަކީ އަހުރެންގެ ބައިގެ ވަފާތެރި މީހެއް ނޫނޭ. އަދި އޭގެ ރަހަ ބެލުމުން ވިޔަސް ދުރުވެ ރައްކާތެރިވެގެން ހުރެއްޖެ މީހަކީ އަހުރެންގެ ބައިގެ އިޚްލާޞްތެރި މީހެކޭ. ނަމަވެސް އެމީހެއްގެ އަތްގޮށްޓަށް ގަންނަހާ ކުޑަ ފެންފޮދެއްގެ ބޭނުން ކޮށްފި މީހަކު ބަޔާންވެގެން ދިޔަ އުރެދުމުގެ ލިސްޓުން އިސްތިސްނާވެގެންވޭ. ނަމަވެސް އެ ލަޝްކަރުގެ މީހުން ކުރެ މަދު މީސްކޮޅެއް މެނުވީ އެހެން އެންމެންމެ އެ ކޯރުން ފެންބުއެ. ދެން ޠާލޫތުއާ އޭނާޔާ އެކުގަ ތިބި އީމާންވެއްޖެ މީސްތަކުން ކޯރު ހުރަސްކޮށް ދިޔަ ހިނދު އޭގެ ތެރެއިން ބަޔަކު ބުންޏެ، އަދު ޖާލޫތުއާ އޭނާގެ ލަޝްކަރާ ހަމަލަދީ ހަނގުރާމަ ކުރުމަށް އަހަރުމެންނަށް އެއްވެސް ބާރެއް ލިބިގެނެއް ނުވޭ. ނަމަވެސް ﷲގެ ރަސްކަންފުޅާ ބައްދަލުވެ ޖަވާބުދާރީ ވާން ޖެހޭނެކަން ޔަޤީން ކުޅަ މީހުން ބުންޏެ. ދާދި މަދު ބަޔަކު މާ ގިނަ މީހުންގެ މައްޗަށް ﷲގެ އިރާދައިން ގަދަވެގެންފަ ވަނީ ކިހާ ގިނައިން ހެއްޔޭ؟ އަދި ދަންނާށޭ، ﷲ ވޮޑިގެން ވަނީ އެކަހަލަ ހިތްވަރުގަދަ އިސްތިޤްލާލު ހުރި ކެތްތެރިންނާ އެކުގައި. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު އެއްޗެއް އިތުރު ކުރައްވާނެ. އާދެ، މި މޫސާ ނިޒާރުގެ ވާހަކައަށް އަޅުގަނޑު ކުޑަކޮށް އިތުރުކޮށްލަން ބޭނުންވަނީ. އާދެ، މި ޠާލޫތު ލަޝްކަރު ތައްޔާރުކޮށް ދިގު ދަތުރެއްކޮށް މިކަންކަން ހިނގާ ދިޔަ ވާހަކަ ދެންމެ އިޝާރަތްކުރީ. މި ލަޝްކަރުގަ ގިނަ ބަޔަކު އެ ކޯރުން ފެންބުއި ކަމަށް ވެސް އެ އިޝާރަތްކުރީ. އެބައިމީހުން ލަޝްކަރުން ހަގީގަތުގަ ޖެހުނީ ބޭރުކޮށްލަން. ޠާލޫތު މިތާގަ އިމްތިޙާނު ކުރެއްވީ އެމީހުންގެ ތެރެއިން އުރެދެނީ ކޮންބައެއްތޯ، އަމުރަށް ކިޔަމަން ވަނީ ކޮންބައެއްތޯ. އަދި އެމީހުން ކުރެ އަމާން ދިނުން އަވަހީ ކޮންބައެއްތޯ، ނޫންނަމަ އަޒުމުގެ ސާބިތުވެ ތިބީ ކޮންބައެއްތޯ. ކޮންމެއަކަސް 313 މީހުން ފިޔަވާ ބާކީ އެންމެންނަކީ މިގޮތަށް ނުތިބެވުނު މީހުން ކަމުގަ، އަޒުމުގަ ސާބިތު ނުތިބެވުނު މީހުން ކަމުގަ ބަލަން ޖެހެނީ. ދެން މި ކޯރަކާ މެދުގަވެސް ޢިލްމުވެރިން އެބަހުރި ވާހަކަ ދައްކާފަ، މީ ކޮން ކޯރެއްތޯ؟ ބަލާއިރުގަ އިބްނު ޢައްބާސާ އަދި މުފައްސިރުންގެ ގިނަ ޢިލްމުވެރިން ވިދާޅުވަނީ މީ އުރުދުން ކޯރު ކަމަށް. އެހެންވީމަ، މި ކޯރު ހުރަސް ކުރުމަށޭ އޭރުގަ މި އަމުރު ކުރެވިފަ އޮތީ. ދެން މި ލަޝްކަރުގެ އަދަދާ މެދުގަ ވާހަކަ ދެއްކެވި ޢިލްމުވެރިން ވެސް ތަފާތު ރިވާޔަތްތައް ގެނެސް އެބަހުރި. ލަޝްކަރުގެ އަދަދަކީ މި 80,000 ކަމަށް ނޫންނަމަ މި 76,000 ކަމަށް އަދި އެނޫން އަދަދުތައް ވެސް އެބަހުރި. ކޮންމެ ގޮތެއްގަ ވިޔަސް މި ލަޝްކަރުން ބާކީ ތިބި މީހުންގެ ވާހަކަ ބަޔާން ކުރިއިރުގަ އެންމެ ފަހުން މި ގެންނަނީ ބަދުރު ހަނގުރާމައިގަ ބައިވެރިވި އިސްލާމީ ލަޝްކަރުގެ ވާހަކަޔާ ގުޅޭ ގޮތަށް އަންނަ ރިވާޔަތެއް. އެހެންވީމަ، އޭގަ މި 300 ކޮންމެސް އަދަދެއްގެ މީހުންނެއް ބާކީ ތިބީ. އެހެންވީމަ، އަޅުގަނޑުމެންނަށް މި ޞަޙީޙު ގޮތެއްގަ މި ބުނެވިދާނެ 313 މީހުން ނުވަތަ 300 މަތީގެ މި އަދަދަކީ މި ރަނގަޅު އަދަދެއްކަމަށް. މި މީހުންނަށް ޠާލޫތުގެ ލަޝްކަރުގެ އަދަދުގެ މަދުކަން ދެން ފާހަގަ މި ކުރެވުނީ. އެކަމަކު، ޢަދުއްވުންގެ ލަޝްކަރު އެއީ ބޮޑު ލަޝްކަރެއްކަން، އަދި މާ ބާރުގަދަ ލަޝްކަރެއްކަން ވެސް ދެން އެ ހިސާބުން ފާހަގަ ކުރެވުނީ. ދެން އެބައިމީހުންނަށް އިޙްސާސް ކުރެވުނީ ޖާލޫތުގެ ލަޝްކަރަށް ވުރެ އެމީހުންގެ ބަލިކަށިކަން. ދެން މިފަދަ ޖައްބާރު ބަޔަކާ ހަނގުރާމަކޮށް އެމީހުން ބަލިކުރާނީ ކިހިނަކުންތޯ؟ މި ސުވާލު ދެން އުފެދެނީ ހަގީގަތުގަ. މީ އިންސާނީ އުސޫލް. އެއީ ހަގީގަތުގަވެސް މަދު ބަޔަކަށް ގިނަ ބަޔަކާ ކުރިމަތިލާން ނުކެރޭނެ. އަޅުގަނޑުމެން ވެސް ބައެއް ފަހަރު ބޭނުންވޭ އަޅުގަނޑުމެންގެ ތެރޭ މި އާދަޔާ ކުދިކުދި ކަންތައްތައް އުޅޭއިރުވެސް ބޯ ގިނަކޮށްލަން. އެއީ އެހެން މީހުން ސިއްސުވާލުމަށްޓަކާ. އިންސާނީ ޠަބީޢަތް އެއީ. އެހެންވީމަ މިހާ ހިސާބުން ޠާލޫތުގެ ލަޝްކަރުގައިވާ މުއުމިނުން މީގަ ދެން ސާބިތުވާތަން މި ފެނުނީ. އެމީހުން ބުނީ ނަޞްރަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާ އެއްޗެކޭ. ދެން ޢަބްދުލް ޢަޒީޒްގެ ވާހަކައިގަވެސް އެ ވާހަކަ އިޝާރަތް ކުރެއްވި. ހަތިޔާރަކުން ލިބޭ އެއްޗެއް ނޫނޭ، ނޫންނަމަ ޢަދަދަކުން ލިބޭ އެއްޗެއް ނޫނޭ. ނަޞްރަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެ އެންގެވި ގޮތުގަ ތިބޭ ބަޔަކަށް އެކަލާނގެ ދެއްވާ އެއްޗެކޭ. އެހެންވީމަ މި ވާހަކަ އަޅުގަނޑު މިތާގަ ހަމަ ހަގީގަތުގަވެސް ފާހަގަކޮށްލަން ބޭނުންވީ. އެއީ އަޅުގަނޑު މިތާގަ އިޝާރަތް ކުރަން ބޭނުންވާ ވާހަކައެއް. ޝޭޚް ޢަބްދުލް ޢަޒީޒް ޙުސައިން. މިހާރު އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންނަށް ވަރަށް ތަފްސީލުކޮށް މި ވާހަކައިގެ މުޤައްދިމާ ނުވަތަ ފެށުން އަޅުގަނޑުމެންނަށް ގެނެސްދެވިއްޖެ. ދެން އަޅުގަނޑުމެން ބަލާލަންވީ މި ލަޝްކަރުގެ ހަނގުރާމަޔަށް. މި ލަޝްކަރުގެ ހަނގުރާމަޔަށް އަޅުގަނޑުމެން ބަލާލާ އިރުގަ އަޅުގަނޑުމެންނަށް މި ފެންނަނީ ޠާލޫތު އެ ލަޝްކަރު އިމްތިޙާނު ކުރެއްވުމަށްފަހު، ލަޝްކަރުގެ ވަރަށް މަދު މީސްކޮޅެއް މިތިބީ ހަނގުރާމަޔާ ހަމަޔަށް ދިޔަ ވަގުތު. ދެން އަނެއްކާވެސް މޫސާ ނިޒާރ އިބްރާހީމް. އާދެ، ދެންމެ ޝޭޚް އިބްރާހީމް އަޙްމަދު އެ އިޝާރަތް ކުރި ނުކުތާ އަޅުގަނޑު އަދިވެސް އެއްފަހަރު މި އެހުންތެރިންގެ ހަނދާނަށް ގެންނަން ބޭނުންވޭ. އެއީ ހަގީގަތުގަވެސް އެއްވެސް ހަނގުރާމަޔަކުން ކާމިޔާބުވުމާ ނަޞްރު ލިބުން އޮތީކީ އެ ހަނގުރާމައިގެ ބައިވެރިވާ މީހުންގެ އަދަދެއްގެ ބޮޑު ކުޑަމިނެއްގެ މައްޗަކަށެއް ނޫން. އާދެ، މިދެންނެވި އަދަދުގެ ބޮޑުކަމެއްގެ މައްޗަކަށް ނޫން. ހަމަ ޔަގީނުންވެސް އެކަން އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާނުގެ ވަރަށް ގިނަ އާޔަތްތަކުގަ ވަރަށް ގިނަ ޙާދިސާތަކާ ގުޅޭ ގޮތުން ﷲ ވަޙީކޮށްދެއްވާފައި. އަނެއްކާ މި ވާހަކައެއް އަންނައިރުގަ ދާއޫދުގެފާނުގެ ވާހަކައެއް އަޅުގަނޑުމެންނަށް މި ފެށިގެން އަންނައިރުގަވެސް މިކަމުގެ ހަގީގަތް އަޅުގަނޑުމެންނަށް އިތުރަށް މި ހަނދާންވެގެން އެބައާދޭ. މި ބިޔަ ލަޝްކަރުގެ ވަރަށް ގިނަ ބަޔަކު ވެރިމީހާގެ އަމުރަށް، އާދެ، ލަޝްކަރުގެ ޤާއިދުގެ އަމުރަށް ނުކިޔަމަންތެރިވުމުގެ ސަބަބުން އެމީހުން ހަނގުރާމައިގެ މައިދާނަށްވެސް ނުވަދެ ތިބެ އެމީހުން ދާންޖެހުނީ. އެއަށްފަހުގަ ދެން މި ފެންނަނީ މީސްކޮޅު މަދުވެ އޮތް ނިކަމެތި، އަދަދުގެ ގޮތުން ނިކަމެތި ލަޝްކަރެއްގެ ގޮތުގަ. އެހެންނަމަވެސް އެމީހުންގެ ހިތްވަރު މާ ވަރުގަދަ، އެމީހުންގެ އީމާންތެރިކަން މާ ބަދަހި، މާ ވަރުގަދަ. އެހެންވުމުގެ ސަބަބުން ކުރިމަތިން ފެންނަން އޮތް ކިތަންމެ ބޮޑު ލަޝްކަރަކާވެސް ކުރިމަތިލުމަށް އެމީހުން ޖެހިލުމެއް ނުވޭ. އަޒުމަކަށް އެއްވެސް ކަހަލަ ބަދަލެއް ނާދޭ. މީ އަސްލުގަ ދުނިޔޭގެ އަޅުގަނޑުމެން އެންމެން ވެސް ވާހަކަ ކުރިމަތިލާ ކޮންމެ ހަނގުރާމައެއްގަ ވެސް ހިމެނެން ޖެހޭނެ މުހިއްމު ޝަރުތަކެއް. އާދެ، މިގޮތުން ކޮންމެއަކަސް ޠާލޫތުގެ ލަޝްކަރު، ޖާލޫތުގެ ލަޝްކަރާ ކުރިމަތިލާ ހިސާބަށް މި އައީ. އެއަށްފަހުގަ ލަޝްކަރަށް ފެނިގެން ދަނީ ޖާލޫތު، ޠާލޫތުގެ ލަޝްކަރުގަ ތިބި ފަހްލަވާނުންނަށް ފެނިގެން ދަނީ ޖާލޫތުގެ އެ ވަރުގަދަ ކަމާ އޭނާގެ ހައިބަތު ފެނިގެން ދަނީ. އޭނާ އަތުގަ ހުރި އޭނާގެ އެ ކަނޑިޔާ، އޭނާ ގެންގުޅޭ ހަތިޔާރުތައް، ވަރުގަދަ ޚަންޖަރެއް އޭނާ އަތުގަ އެއްކަމަށް ވޭ. އަދި އޭގެ ކޯރާޑިއެއް ކަހަލަ ތޫނު ހަތިޔާރެއް ވެސް އޭނާ އަތުގަ އެއްކަމަށް ވޭ. އެހެން ގޮސް އޭނައިން ހުރީ ވަރަށް ވަރުގަދަ ހަނގުރާމައިގެ ދަހަނާ އަޅާ ވަރަށް ބޮޑަށް ތައްޔާރުވެ، އޭނާގެ ލަޝްކަރުގެ ބިޔަކާ މި ހުރިހާ ކަމެއް ވެސް ފެންނަން އޮތީ. މިހިސާބުން ދެން ޠާލޫތު އެދިލައްވަނީ އެކަލޭގެފާނު ލަޝްކަރުގެ ތެރެއިން ޖާލޫތަށް މުބާރަޒާ ކުރަން، އާދެ، ކުރިއަށް ނުކުމެ އޭނަޔަށް މުބާރަޒާ ކުރަން ކާކުތޯ ދާނީ. ޖާލޫތު ވެސް އެކަމަށް އެދިގެން މި އޭނަ މުބާރަޒާ ކުރަން އެ ލަޝްކަރު މީހަކު ފޮނުވުމަށް އެދެމުން ދަނީ ޠާލޫތުގެ ލަޝްކަރުގެ ތެރެއިން. ދެން މިކަން ފެނިފަ ގިނަ މީހުން މިކަމުގެ ތެރެ ވިސްނަމުން ގެންދިޔަ ކަމަށް ވޭ. އެހެންނަމަވެސް ހަގީގަތުގަ މިތަނުން އަޅުގަނޑުމެންނަށް ފެންނަ އަޖާއިބު ކުރަނިވި ކަމަކީ، މި ހިސާބުން އަޅުގަނޑުމެން މި ވާހަކައިގެ އަސްލު މައިގަނޑު މި ހިމެނެނީ ދާވޫދު ޢަލައިހިއްސަލާމް ކަމަށް ވާތީ. މި ހިސާބުން މި ލަޝްކަރުގެ ތެރެއިން ދާވޫދު ޢަލައިހިއްސަލާމް ކުރިއަށް ނިކުމެވަޑައިގެން ޖާލޫތާ މުބާރަޒާ ކުރައްވާނެ ކަމަށް ވިދާޅުވަނީ. ވަރަށް އާދައިގެ ބޭފުޅެއް ގޮތުގަ އޭރު ހުންނެވި، އެކަލޭގެފާނަކީ ހުރިހާ ގޮތަކުން ވެސް ނިކަމެތި ބޭފުޅެއްގެ ހާލަތުގަ ހުންނެވި، ތުއްޕުޅެއް މިދެންނެވި އުމުރު ގޮތުން ވެސް ހަގު، އަދި ހުރިހާ ގޮތަކުން ވެސް ނިކަމެތި ބޭފުޅެއް ގޮތުގަ ހުންނެވި. އެހެންނަމަވެސް އެކަލޭގެފާނު ޖާލޫތާ ކުރިމަތިލެއްވުމަށް ތައްޔާރަށް ހުންނެވި ކަމަށް ވިދާޅުވި. އަޅުގަނޑު ދަންނަވާލާނީ އެ މަދު މީސްކޮޅެއްގެ ވާހަކަ ދެންމެ މޫސަ އެ ވިދާޅުވި. އެ މަދު މީސްކޮޅުގެ ތެރޭގަ މީހަކު، އެމީހެއްގެ ނަމަކީ އީޝާ. މީ ދާވޫދުގެފާނުގެ ބައްޕާފުޅު. އީޝާގެ 13 ކުދިން މި ހަނގުރާމައިގަ ބައިވެރިވި ކަމަށް ރިވާޔަތްތަކުގަ އައިސްފަ މި އޮންނަނީ، އިބްނުލް އަޘީރުގެ ރިވާޔަތެއް ސައްޔިދު ސާބިޤް ގެނެސްފަ މި އޮންނަނީ. އޭނަގެ 13 ކުދިން ތެރެއިން މި ހިމެނޭ މި ދާއޫދު. ދާއޫދުގެފާނު މި ހުންނެވީ ތުއްޕުޅު ކަމުން އެމީހުންގެ ސާމާނުތައް ބެލެހެއްޓުމަށް އެއްފަރާތެއްގަ. އެހެންނަމަވެސް ކަންތައް ވެގެންދިޔަ ގޮތަކީ، ޝަމުއީލް ބަނޫ އިސްރާއީލުންގެ ނަބިއްޔާ ބަޔާން ކުރެއްވީ މީނި މީނި ސިފަތަކެއް ހުރި މީހެކޭ ޖާލޫތާ މުބާރަޒާކޮށް ދެރަކުރާނީ. ދެން ޠާލޫތު އަސްލު ބޭނުންވި ހަގީގަތުގަ މީ ކޮބައިތޯ އެ ސިފަތައް ހުރި މީހަކީ. އެ ހޯއްދަވަން ވަޑައިގެންނެވިއިރު، މި ފެނިވަޑައިގަންނަނީ މި ތުއްޕުޅު ކުއްޖާ އޭނަގެ ގައިގަ ނަބިއްޔާ ބަޔާން ކުރެއްވި ހުރިހާ ސިފަތަކެއް. ދެން އެކަލޭގެފާނަށް ހަނގުރާމައިގަ ބައިވެރިވުމަށް ދެންނެވުމުން އެކަލޭގެފާނު ވަޑައިގަންނަވަނީ، ވަޑައިގެންނެވި މަގުމަތީގަ މީގެ ކުރިން އަސްލު ދާއޫދުގެފާނަށް ހުވަފެންފުޅެއް ފެނިވަޑައިގެންފަ ވަނީ، ހަގީގަތުގަ އެ ހުވަފެންފުޅުގެ ނަތީޖާ، ހުވަފެންފުޅު އެކަލޭގެފާނުގެ ބައްޕާފުޅަށް ދެންނެވުމުން އޭގެ ނަތީޖާ ނުވަތަ ތަޢުބީރުގަ އެކަލޭގެފާނު ވިދާޅުވަނީ އީޝާ، ދާއޫދުގެފާނުގެ ބައްޕާފުޅު ވިދާޅުވަނީ، ކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިވެރި ދަރަޖައެއް ދެއްވާނެ. މި ހުވަފެން އަސްލު ހަގީގަތަކަށް ވެގެން މިހާރު މި އަންނަނީ. އެކަލޭގެފާނު ފަރުބަދަތަކުގެ ތެރެއިން އެކަ މުބާރަޒާ ނުވަތަ ހަނގުރާމައަށް ވަޑައިގެންނެވިއިރު އެކަލޭގެފާނަށް މި ތިން ހިލަކޮޅު ގޮވާލާ އަޑު އިވެނީ، ދާއޫދުއޭ ތިމަންމެ ގެންދަވާށޭ. ދެން ދާއޫދު ޢަލައިހިއްސަލާމް އެ ތިން ހިލަކޮޅު ހިއްޕަވައި ވަޑައިގެންނެވި. ދެން މުބާރަޒާ ގޮވުމުން ދާއޫދުގެފާނު ނިކުމެވަޑައިގަންނަވަނީ. ނިކުމެވަޑައިގެން އެއްކަލަ ތިން ހިލަކޮޅު ނެންގެވުމަށްފަހުގަ އެ ތިން ހިލަކޮޅު އެއް ހިލަގަނޑަކަށް ވެގެން މިދަނީ. ދިޔުމަށްފަހުގަ ޖާލޫތު މި ބުނަނީ، އޭ ކުޑަ ކުއްޖާއޭ ކަލޭ އަވަހަށް އެއްފަރާތަށް އަރާށޭ، އަހަރެން ބޭނުމެއް ނުވޭ ކަލޭ މަރާލާކަށް. ދާއޫދުގެފާނު ވިދާޅުވަނީ، އެހެންނަމަވެސް ތިމަންނަ ބޭނުންވޭ ކަލޭ މަރާލަން. އެހެން ވިދާޅުވެފަ އެކަލޭގެފާނު އެ ހިލަކޮޅު އެއްލެވުމުން މި ޖާލޫތު ގަތުލުވެގެން ދިޔައީ. އެ ހިސާބުން އެ ޖާލޫތުގެ ލަޝްކަރަށް ނިކަމެތިކަން ލިބި ދެރަވެގެން ދިޔައީ. އައްޝައިޚް އިބްރާހިމް އަޙްމަދު. އާދެ، ދެންމެ ޢަބްދުލް ޢަޒީޒްގެ ވާހަކައިގެ އިޝާރަތް ކުރެއްވި ދާއޫދު ޢަލައިހިއްސަލާމްގެ ވާހަކަ. ދާއޫދުގެފާނަކީ ބަނީ އިސްރާއީލުންގެ ތެރޭގަ އޭރު އުޅުއްވި ﷲ އަށް އީމާންވެގެންވާ ބޭކަލެއް. އޭނާ ޤަބޫލުފުޅު ކުރައްވަނީ އީމާންކަމަކީ މިކައުނުގައިވާ އެންމެ ބާރުގަދަ ބާރުކަމުގަ، އަދި ބާރަކީ ހަތިޔާރު ނޫންކަމުގަ، މި ދުނިޔޭގަ ލެއްވި އެންމެ ވަރުގަދަ ހަތިޔާރަކީ އީމާންކަމުގެ ހަތިޔާރުކަމުގަ، މި ހަތިޔާރު ލިބިގެންނޭ ހަށިގަނޑުގެ ބާރުވެސް ހަގީގަތުގަ ފުރިހަމަވެގެންދާނީ. އިންސާނެއްގެ ހަށިގަނޑުގެ ބާރަކީ އެއީ މާ މުހިއްމު ބާރެއް ނޫނޭ. އެއީ ބާޠިލް ބާރެކޭ. މާތް ﷲ މި ވާހަކަ އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވަނީ ސޫރަތުލް ބަޤަރާގެ 250 ވަނަ އާޔަތުގަ. އެއީ ކުރިން ޢަބްދުލް ޢަޒީޒް އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވި ވާހަކައިގެ މައްޗަށް ދަލީލް ކުރާ އާޔަތް. ولما برزوا لجالوت وجنوده قالوا ربنا أفرغ علينا صبرا وثبت أقدامنا وانصرنا على القوم الكافرين. މާނަޔަކީ، ދެން އެއުރެން ޖާލޫތާ އޭނާގެ ލަޝްކަރާ ދިމާއަށް ޙަމަލާ ދިނުމަށް ހިނގައިގެން ހިނދު ދުޢާ ކުޅޭ. އަޅުގެ ވެރި ރަސްކަލާކޮ، އަޅަމެންގެ މައްޗަށް ހިތްވަރާ ކެތްތެރިކަން ދެއްވަފާނދޭވެ. އަދި އަޅަމެންގެ ފައިތިލަތައް އިބަރަސްކަލާނގެ މަގުގަ ސާބިތު ކުރައްވާފާނދޭވެ. އަދި އަޅަމެން ކާފިރުތަކުންގެ މައްޗަށް ނަޞްރު ދެއްވާފާނދޭވެ. އާދެ، މިއިން އަޅުގަނޑުމެންނަށް އެނގެނީ އެ އީމާންކަމަކީ ﷲ ތަޢާލާގެ ޙަޟްރަތުން އަޅުގަނޑުމެން އެދޭ ވާގިވެރިކަން ލިބިގަތުމަށްޓަކާ އޮތް އެންމެ މުހިއްމު ހަތިޔާރުކަމުގަ. އާދެ، މިހާ ހިސާބުން މި ރަސްގެފާނު ޖާލޫތު ގަތުލުކޮށްފި މީހަކަށް ތިމަންގެ ލަޝްކަރުގެ ޤާއިދެއްގެ މަޤާމު ދޭން ބުނި ވާހަކަޔާ، ތިމަންގެ އަންހެން ދަރިޔާއާ ކައިވެނި ކޮށްދޭނެ ވާހަކަޔާ، މި ވާހަކަތައް އިޝާރަތް ކުރަނީ. ދެން މި ކަންކަމަކީ އީމާންކަމުން ފުރިގެންވާ މީހަކަށް ހަގީގަތުގަ މާ ބޭނުންތެރި ކަންކަމެއް ވެސް ނޫން. އެއީ އަޅުގަނޑުމެން އެނގޭނެ، އީމާންކަމުން ފުރިގެންވާ މީހެއްގެ ހިތަކަށް މި ވަސްވާސްތެރިކަމެއް ނުވެއްދޭނެ، ދުނިޔޭގެ މަކަރާ ހީލަތާ ދުނިޔޭގެ އެދުންވެރިކަމެއް ނުވަންނާނެ. އެހެން ދާއޫދުގެފާނަށް އެކަންކަމަކީ މާ އަހައްމިޔަތުކަން ދެވޭ ކަންތައްތަކެއް ނޫން. އެކަލޭގެފާނު ބޭނުންފުޅުވެ ވަޑައިގެން އުޅުއްވީ ހަމަ ޖާލޫތު ޤަތުލު ކުރަން. އަދި އެކަމުގެ ހަގީގީ ސިއްރަކީ އެއީ ޖައްބާރު މީހަކަށްވާތީ، އަނިޔާވެރިޔަކަށްވާތީ، ﷲ އަށް އީމާން ނުވާ ފަރާތަކަށްވާތީ. ދެން ރަސްގެފާނު ހުއްދަ ދެއްވީމަ، ދާއޫދު ޢަލައިހިއްސަލާމް ޖާލޫތާ މުބާރަޒާއެއް ނުކުންނެވީ. ދެން މި ޢަބްދުލް ޢަޒީޒްގެ ވާހަކައިގެ އިޝާރަތް ކުރެއްވި އުސޫލުގެ މަތިން. މި ވާހަކަވެސް ކީރިތި ޤުރުއާނުގަ ސޫރަތުލް ބަޤަރާގެ 251 ވަނަ އާޔަތުގަ މާތް ﷲ ވަނީ އަންގަވާ ދެއްވާފަ. ﷲ ވަޙީ ކުރައްވަނީ، فهزموهم بإذن الله وقتل داود جالوت وآتاه الله الملك والحكمة وعلمه مما يشاء ولولا دفع الله الناس بعضهم ببعض لفسدت الأرض ولكن الله ذو فضل على العالمين. މީ ސޫރަތުލް ބަޤަރާގެ 251 ވަނަ އާޔަތް. މި އާޔަތުގެ މާނަޔަކީ، ދެން އެމީހުން ﷲ ގެ އިރާދައިން ޢަދުއްވުންގެ ލަޝްކަރު ދެރަކޮށް ވިއްސިވިހާލިކޮށްލިއޭ. އަދި ޒުވާން ދާވޫދު ޢަލައިހިއްސަލާމް ކެރި ހުންނަވައިގެން ކުރިއަށް ނުކުމެ ވަޑައިގެން ޖާލޫތު ޤަތުލުކޮށްލެއްވިއޭ. ދެން ﷲ އޭނާއަށް ރަސްކަމާ ބުއްދިވެރިކަން ދެއްވާ އެކަލާނގެ އިރާދަ ކުރެއްވި އެއްޗެއް އުނގަންނާ ދެއްވިއޭ. އަދި ﷲ އެއްބަޔަކު މެދުވެރި ކުރައްވާ އަނެއްބަޔަކު ދިފާޢުކޮށް އިންތިޒާމު ހަމަޖައްސަވާފާ ނުވާނަމަ މުޅި ދުނިޔެ ފަސާދަ ވެއްޖައީހޭ. ނަމަވެސް ﷲ އެންމެހާ މަޚްލޫޤުތަކުގެ މައްޗަށް ނުހަނު ފަޟްލުވަންތަވެ ވޮޑިގަންނަވައޭ. އާދެ، މިއިން އަޅުގަނޑުމެންނަށް މި އެނގެން ދިޔައީ ދާވޫދުގެފާނު ޢަމަލުފުޅު ކުރެއްވި ގޮތާ، އެކަލޭގެފާނު ކުރިއަށް ވަޑައިގެން އުޞޫލުތަކާ، އެކަލޭގެފާނުގެ ޢަމަލުފުޅުތައް ބެހެއްޓެވި ގޮތް. އާދެ، އެކަލޭގެފާނު މި ހަނގުރާމައިގެ މައިދާނުގަ ކުރިއަށް ވަޑައިގަތީ އަސާކޮޅަކާ، މި ތިން ހިލަކޮޅު ނުވަތަ ފަސް ހިލަކޮޅަކާ، ބަކަރި ހުއިހަ މީހުންގެ އަތުގަ ގެންގުޅޭ ކަހަލަ މި ދުނިދަނޑިޔަކާ މިކަހަލަ އެއްޗެތި ހިއްޕަވައިގެން އުޅުއްވި. ދެން ޖާލޫތު ކުރިއަށް ނުކުމެގެން ދިޔައިރުގަ އޭނަ މި، އޭނައަކީ ދަގަނޑު ދަހަނާ އަޅައިގެން ހުންނަ މީހެއް، އައްޑަނަ ގެންގުޅޭ މީހެއް، ކަނޑި ގެންގުޅޭ މީހެއް، ހަތިޔާރު ވާނެކީ ހަނގުރާމައިގެ މައިދާނަށް ފުރިހަމަ ހަމަ ތައްޔާރުވެގެން ނުކުމެ ހުރި މީހެއް. އެހެންކަމަށް ވުމާއެކީގަ މި ޖާލޫތު ދާވޫދު ޢަލައިހިއްސަލާމާ ދިމާއަށް ވަރަށް މަލާމާތް ކޮށް ހެދި، އަދި އިހާނެތި ގޮތްތައް ހެދި، ފުރައްސާރަ ކުރި، މަލާމާތް ކުރި. ދެން ދާވޫދުގެފާނު އެކަލޭގެފާނުގެ ދުނިދަނޑީގަ ހިލައެއް ކަވާފަ ފޮނުވާލުމުން އެ ހިލައިން ޖާލޫތު ގައިގަ ޖެހި އޭނާ ޤަތުލުވެގެން ދިޔައީ. ދެން މިގޮތަށް ހަނގުރާމަ ފެށި ޖާލޫތުގެ ލަޝްކަރުގެ މައްޗަށް ޠާލޫތުގެ ލަޝްކަރު ގަދަވެގެން ދިޔައީ. މި ވާހަކައިން އަޅުގަނޑުމެން ބަލާލާއިރުގަ ވެއްޖިއްޔާ، ސޫރަތުލް ބަޤަރާގަ، ސޫރަތުލް ނިސާގަ، ސޫރަތުލް މާއިދާގަ، ސޫރަތުލް އަންޢާމްގަ، ސޫރަތު އިސްރާގަ، އަލް އަންބިޔާގަ، އައް ނަމްލުގަ، އަދި ސޫރަތު ސަބާގަ، އޭގެ އިތުރަށް ސޫރަތު ޞާދުގަ ދާވޫދުގެފާނުގެ ވާހަކަފުޅު މާތް ﷲ ތަބާރަކަ ވަތަޢާލާ ވަނީ ބަޔާން ކުރައްވާފަ. އެހެންވެ، މީ ބަނީ އިސްރާއީލުންގެ ނަބީ ބޭކަލުންގެ ތެރެއިން ހިމެނިވަޑައިގަންނަވާ ބޭކަލެއް ގޮތުގަ ވަނީ، ޔަހޫޒާ ބުން ޔަޢުޤޫބްގެ ދަރިކޮޅުން ވަޑައިގަންނަވާ ބޭކަލެއް ގޮތުގަ ދާވޫދުގެފާނު ވެވަޑައިގެންނެވި. ﷲ ތަޢާލާ ނަބީކަމާ ރަސްކަން ދެއްވި ބޭކަލެއް ދާވޫދުގެފާނަކީ، އަދި ދުނިޔެ އާޚިރަތުގެ ހެޔޮކަން ދެއްވި ބޭކަލެއް. އެހެންވީމަ، އެއީ ރަސޫލެއް، އެއީ ރަސްކަލެއް. މީ އެކަލޭގެފާނުގެ ދަރިކަލުންނަށް ވެސް މާތް ﷲ ފަހުން ދެއްވި ދަރަޖައެއް. އަޅުގަނޑު މިތާގަ ދެން ބަލާލަން ބޭނުންވަނީ ދާވޫދުގެފާނުގެ ނަސަބުފުޅާ ބެހޭ ގޮތުން. ދާވޫދުގެފާނުގެ ނަސަބުފުޅާ ބެހޭ ގޮތުން ބަލާލާއިރުގަ، ދާވޫދުގެފާނަކީ ދާވޫދު ބުން އީޝާ ބިން ޢުވައިދު ބުން ޢާމިރު ބުން ސަލްމޫން ބުން ނަޙްޝޫން ބުން ޢުވައިނާދިބް މިހިން ގޮސް، ޔަހޫޒާ ބުން ޔަޢުޤޫބް ބުން އިސްޙާޤް ބުން އިބްރާހީމް ޚަލީލުއް ރަޙްމާން ޢަލައިހިއްސަލާމް، މިހިސާބަށް އަޅުގަނޑުމެންނަށް އެކަލޭގެފާނުގެ ނަސަބުފުޅު އެނގޭ. ތައުރާތާ އިންޖީލުގެ އަހުލުވެރިން އެބައިމީހުންގެ ފޮތްތަކުގަ ދާވޫދުގެފާނުގެ ނަސަބުފުޅު ވަރަށް ތަފްޞީލީ ގޮތެއްގަ ޖަމާކުރައްވާފަވޭ. އެބައިމީހުންގެ ވެސް އިއްތިފާޤުވާ ކަމަކީ، އެކަލޭގެފާނަކީ ޔަހޫޒާ ބިން ޔަޢުޤޫބުގެ ދަރިކޮޅުން ވަޑައިގަންނަވާ ބޭކަލެއްކަމަށް. ދާވޫދުގެފާނަކީ މޫސާ ޢަލައިހިއްސަލާމަށްފަހު ސަމާވީ ފޮތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ރަސޫލު ބޭކަލެއް. އެކަލޭގެފާނުގެ މައްޗަށް ބާވާލެއްވި ފޮތަށް ނަންކީފާވަނީ ޒަބޫރުގެ ނަމުން. މާތް ﷲ ވަޙީ ކުރައްވާފަވަނީ، "وآتينا داود زبورا." މާނަޔަކީ، އަދި ހަމަކަށަވަރުން ތިމަން ﷲ ދާވޫދުގެފާނަށް ޒަބޫރު ބާވާލެއްވީމޭ. އައްޝައިޚް ޢަބްދުލް ޢަޒީޒް ޙުސައިން. ދާވޫދު ޢަލައިހިއްސަލާމްގެ ވާހަކަ އަޅުގަނޑުމެން މިހާރު އިބްރާހީމް ދެންމެ ބަޔާންކޮށްދެއްވި ނަސަބްގެ، އެކަލޭގެފާނުގެ ނަސަބްފުޅުގެ ވާހަކަ. އާދެ، ޝައްކެއްނެތް ދާވޫދު ޢަލައިހިއްސަލާމްގެ ވާހަކަތައް އަޅުގަނޑުމެން މިހާ ހިސާބުން އަޑުއަހަމުން ދާއިރު އަޅުގަނޑުމެންނަށް ފެންނަނީ އެކަލޭގެފާނު ވެރިކަމާ ހަމަޔަށް ނުވަތަ މި ޚިލާފަތާ ހަމަޔަށް އެކަލޭގެފާނަށް ވަޑައިގެންނެވުނީ ވަރަށް ބުރަ މަސައްކަތްޕުޅުތަކަކާ އެކުގަ. ހަގީގަތުގަ އެކަލޭގެފާނު އެ މަސައްކަތްތައް ކުރެއްވީ އެއީ ވެރިކަމަށް އެކަލޭގެފާނު ވަޑައިގަންނަވާކަށެއް ނޫން. ބަނޫ އިސްރާއީލުންގެ ތެރޭގަ ހުރި ޢަދުއްވެއް، އެހެން ޢިބާރާތަކުން ދަންނަވަނީ ނަމަ، ޖާލޫތުގެ މައްޗަށް ގަދަވެ ގަތުމަށް މަސައްކަތްޕުޅު ކުރެއްވި. އެ މަސައްކަތުގަ އެކަލޭގެފާނު ކާމިޔާބުވެ ވަޑައިގެންނެވި. އޭގެ ނަތީޖާއެއްގެ ގޮތުން ވެގެން ދިޔައީ، ބަނޫ އިސްރާއީލުންގެ ހުރިހާ ދަރިކޮޅުތަކެއް އެކަލޭގެފާނަށް ލޯބި ކުރުން، އެކަލޭގެފާނަށް ރުހުން. އޭގެ ސަބަބުން އެކަލޭގެފާނު އެމީހުންގެ ވެރިޔަކަށް އިސްކުރެވުނީ. އިމާމް ޠަބަރީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ދާއޫދުގެފާނު ޖާލޫތު ޤަތުލު ކުރެއްވުމުން މީސްތަކުން އެކަލޭގެފާނު ދެކެ ލޯބިވިޔޭ. އަދި ޠާލޫތު ވެރިކަމުން ބާލާ ދާއޫދުގެފާނު ވެރިކަމަށް އިސްކުރެއްވިޔޭ. ޠާލޫތުގެ ޒިކުރެއް އޭގެ ފަހަކުން ނުކުރެވޭ. ވާހަކަޔަކީ އެކަލޭގެފާނަކީ ވަރުގަދަ ބަޠަލެއްގެ ގޮތުން އެބައިމީހުން ދެކެމުން އައީ. އެހެންނަމަވެސް، ދާއޫދު ޢަލައިހިއްސަލާމް ޖާލޫތާއެކު ކުރެއްވި ހަނގުރާމައިގަ އެކަލޭގެފާނު ދެއްކެވި ކަންތައްތަކުގެ ސަބަބުން އެކަލޭގެފާނު ވެގެން ދިޔައީ ނުވަތަ ވެވަޑައިގަތީ ބަނޫ އިސްރާއީލުންގެ ތެރޭގަ ވަރަށް ކަމުވޮށިވެގެންވާ މީހެއްގެ ގޮތުގަ ނުވަތަ ވެރިއެއްގެ ގޮތުގަ. ހަމަ އެގޮތަށް އަޅުގަނޑުމެންނަށް ޝޭޚު ނައްޖާރު ބަޔާންކޮށްދެއްވާފައިވޭ، އެކަލޭގެފާނު މި ހަނގުރާމަޔަށް ފަހުގަ އެކަލޭގެފާނު ވަޑައިގަތީ ޙަބްރޫނަށޭ. އެއީ މިއަދު އަޅުގަނޑުމެން މަދީނަތުލް ޚަލީލް ކިޔާ ރަށް އިޒްރޭލުގަ އެ އޮންނަ. އެތަނަށް ވަޑައިގެން އެތަނަށް ވަޑައިގަތުމުން އެތަނުގަ އޮތް ބަނޫ އިސްރާއީލުންގެ ދަރިކޮޅު، އެ ޔަހޫޒާގެ ދަރިކޮޅުން އެކަލޭގެފާނަށް މަރުޙަބާ ދެންނަވާ، އެ ރަށުގެ އެބައިމީހުންގެ ވެރިއެއްގެ ގޮތުގަ އިސްކުރެއްވިއޭ. ހަމަ އެގޮތަށް ލިޔުއްވާފަ ވަނީ، އޭގެ ފަހުގަ އެކަލޭގެފާނު ޞަހުޔޫނަށް ވަޑައިގެންނެވިއޭ. މި އޭގެ ފަހުން އެތަނަށް ވަޑައިގެން ޞަހުޔޫނަށް ވަޑައިގެންނެވި، އެތަނަށް ވަޑައިގެންނެވުމުން ވެސް އެތަނުގަ ވެރިއެއްގެ ގޮތުގަ އިސްކުރެވުނޭ. އެ ތަނަށް އޭގެ ފަހުން ކިޔަނީ މަދީނަތު ދާއޫދޭ، ދާއޫދުގެފާނުގެ މި ރަށޭ. ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވަން މިއުޅޭ އެއްޗަކީ، އެކަލޭގެފާނަށް އަސްލު ވެރިކަން އެކަލޭގެފާނު ހިންގެވި މި ފެއްޓެވި މި ދެ ރަށުގަ. އެއަށް ފަހުގަ އެކަލޭގެފާނު މަސައްކަތްޕުޅު ކުރެއްވީ އެކަލޭގެފާނުގެ ވެރިކަން ފުޅާ ކުރެއްވުމަށް. އެގޮތުން އެކަލޭގެފާނު ފަލަސްތީނުގެ ބޮޑު ބަޔަކަށް ފަލަސްތީނު އެކަލޭގެފާނު ހިއްޕެވި. ހަމަ އެގޮތަށް ފުރާތު ކޯރުގެ އޭރިއާތައް އެކަލޭގެފާނުގެ ވެރިކަމުގެ ދަށަށް ގެންދެވި. ހަމަ އެހެންމެ ދިމިޝްޤުގެ ވެރިކަން، ދިމިޝްޤު ވެސް އެކަލޭގެފާނުގެ ވެރިކަމުގެ ދަށަށް ގެންނެވި. އެއީ އޭރުގަ އަރާމިއްޔީންގެ ވެރިކަން ކުރަމުން ދިޔަ ރަށް. ހަމަ އެގޮތަށް އުރުދަނުގެ އުތުރު އޭރިއާ ވެސް އެކަލޭގެފާނުގެ ވެރިކަމުގެ ދަށަށް ގެންނެވި. މިގޮތުގަ އެކަލޭގެފާނު މަސައްކަތްޕުޅު ކުރައްވަމުން، އޫރުޝަލީމާ ޤުދުސް ވެސް އެކަލޭގެފާނުގެ އަތްދަށަށް އެކަލޭގެފާނު ގެންނެވި. ދާއޫދު ޢަލައިހިއްސަލާމުގެ ވާހަކަ މިރޭ މިހާ ހިސާބުން މެދުކަނޑާލާފަ ވަކިވަނީ. އިރާދަކުރެއްވިޔާ މާދަމާ ރޭ ވެސް މި ވާހަކައިގެ ނުނިމި އޮތް ބަޔާއެކު ބައްދަލުވުމަށް އުއްމީދު ކުރަމުން، ޕްރޮގްރާމް ރެކޯޑް ކުރީ މުނާ ޢަބްދުއްސައްތާރު، ހުށަހެޅުއްވީ އައްޝައިޚް ޢަބްދުﷲ ޖަމީލު، އުފެއްދީ ޢަލީ ޢަބްދުﷲ. ވައްސަލާމު ޢަލައިކުމް.